అందరికీ నమస్కారం. వెల్కమ్ టు ఓకే స్నేహిత. అండ్ ఈరోజు వీడియోలో మనం ఒక అన్బాక్స్ వీడియో అండ్ ఒక రివ్యూ వీడియో చూడబోతున్నాం. రీసెంట్గా జరిగిన అమెజాన్ రిపబ్లిక్ డే సేల్లో మేము IQOO Z3 మొబైల్ తీసుకున్నాము. ఫస్ట్ దాని ఫీచర్స్ చూసేసి అండ్ తర్వాత ఆ మొబైల్ అన్బాక్సింగ్ ఓపెన్ చేసేద్దాం. ఇది దాని బ్యాక్ కేస్ లుక్, చాలా ఎలిగెంట్గా ఉంది. అండ్ నెక్స్ట్ దాని ఫీచర్స్ వచ్చేటప్పటికి 64 MP మెయిన్ కెమెరా, 5 layers లిక్విడ్ కూలింగ్, 120 Hz రిఫ్రెష్ రేట్ అండ్ 55 watts ఫ్లాష్ ఛార్జర్. ఈ మొబైల్ చాలా మంచి లుక్ ఉందండి. నేను తీసుకున్న వేరియంట్ అయితే ఇదండి, సైబర్ బ్లూలో వస్తుంది. అండ్ దీని ఫీచర్స్ వచ్చేటప్పటికి ఇక్కడ మెన్షన్ చేశారు 55 watts ఫ్లాష్ ఛార్జర్, 50% వచ్చేసి 19 minutesలోనే ఛార్జ్ అవుతుందని ఇచ్చారు. 64 MP మెయిన్ కెమెరా అండ్ 16 MP ఫ్రంట్ కెమెరా కూడా ఉంది. ఇక దాని అన్బాక్సింగ్ వీడియో చూసేద్దాము. ఫస్ట్ అయితే ఈ మొబైల్ నేను రిపబ్లిక్ డే సేల్లో తీసుకోవడం వల్ల నాకు అరౌండ్ 18,000కి వచ్చింది. ఇప్పుడైతే ప్రెసెంట్ దీని కాస్ట్ 20,000 ఉంది కాస్ట్. ఓపెన్ చేసిన తర్వాత ఫస్ట్ మనకు బిల్ ఉంది, దాని తర్వాత మొబైల్ ఇలా ఇచ్చారనమాట మొబైల్ ప్యాకింగ్లో. ఇదైతే బిల్. అండ్ నెక్స్ట్ ఇది వచ్చేసి IQOO Z3 మొబైల్. దీన్ని IQOO అంటారా IQOO అని అంటారా అనేది నాకు చిన్న కన్ఫ్యూజన్ ఉంది. మీలో ఎవరికన్నా తెలిస్తే కింద కమెంట్లో మెన్షన్ చేయండి. ఇదైతే మొబైల్ ప్యాకింగ్ సీల్స్ అన్నీ ప్రాపర్గా ఉన్నాయో లేదో చూసుకొని ఆ ఫస్ట్ ట్రాన్స్పరెంట్ పేపర్ ఉంటుంది కదా, దాన్ని ఫస్ట్ ఓపెన్ చేస్తున్నాము. దీని ఫీచర్స్ చూసాము, అలాగే ఉందో లేదో బాక్స్లో ఏమేమి ఇచ్చారు అనేది చూద్దాము. దీనికి పైన కింద 2 సీల్స్ ఇచ్చారండి. ఆ సీల్స్ కూడా ప్రాపర్గా ఉన్నాయో లేదో చెక్ చేసుకొని ఓపెన్ చేయాలి. ఓపెన్ చేస్తే ఫస్ట్ దీని మొబైల్ బ్యాక్ కేస్ ఇచ్చారు అండ్ కనెక్టర్ కూడా ఇచ్చారు. దాంతోపాటు ఇది సిమ్ ఇజెక్టర్ కూడా ఇచ్చారు, అలాగే ఇన్స్ట్రక్షన్ బుక్ కూడా ఇచ్చారు. ఇవి మనకు బాక్స్లో ఉండే ఐటమ్స్ అండి. అండ్ నెక్స్ట్ దాని కింద మొబైల్ ఉంది. ఇది మొబైల్. ఫైనల్గా ఛార్జర్ అనమాట. ఛార్జర్ వచ్చేసి వివో కంపెనీ వాళ్ళది. IQOO అనే మొబైల్ వివో కంపెనీ వాళ్ళది అనమాట. సో దీనికి ఏమన్నా మనకు రిపేర్స్ వచ్చినా దీని సర్వీస్ కోసం మనము వివో కస్టమర్ సర్వీస్ని మనం కాంటాక్ట్ అవ్వచ్చు. అండ్ దీని లుక్ అయితే ఇలా ఉంది. దీనికి ఫింగర్ ప్రింట్ వచ్చేసి సైడ్కి ఉంటుందండి. పవర్ బటనే ఫింగర్ ప్రింట్ కూడా యూజ్ అవుతుంది. ఇవి సిమ్ స్లాట్ ఏరియా అండి. అండ్ ఇది వచ్చేసి ఆడియో జాక్ అండ్ ఇది ఛార్జింగ్ పోర్ట్. నెక్స్ట్ వచ్చేసి ఇది బ్యాక్ సైడ్, మొబైల్ బ్యాక్ సైడ్ ఇలా ఉంటుంది. ఆన్ అయితే చేద్దాం మొబైల్ని. ఇది అండి IQOO మొబైల్ అన్బాక్సింగ్. నెక్స్ట్ మనము దీన్ని వాడిన తర్వాత ఎలా ఉంది అనేది నేను మీకు చెప్తాను. ఫస్ట్ టైం తీసుకున్నాం కాబట్టి నాకు తెలీదు. ఇదైతే అన్బాక్సింగ్ వీడియో. నెక్స్ట్ అయితే రివ్యూ చూసేద్దాము. రివ్యూ ఏదానికి చేస్తున్నారంటే GreenChef వాటర్ కెటిల్కి చేస్తున్నాను. ఇది నేను తీసుకొని 2 weeks అవుతుంది. అండ్ దాన్ని నేను వాడుతున్నాను కాబట్టి ఆ రివ్యూ మీతో షేర్ చేద్దామని ఈ వీడియో చేశాను. దీని ఫీచర్స్ అయితే ముందు చూసేద్దాం. దీనికి 360 degrees రొటేషనల్ బేస్ ఉంది. ఇది GreenChef కంపెనీదండి. ఇది నేను ఫ్లిప్కార్ట్ నుంచి తీసుకున్నాను. దీనికి ఒక లాకబుల్ లిడ్ కూడా ఉంటుంది. మిగతా బ్రాండ్స్లో ఏవైతే ఫీచర్స్ ఉంటాయో అవన్నీ ఇందులో ఉన్నాయి. బట్ నేను ఎందుకు మిగతా బ్రాండ్స్ తీసుకోలేదు అని అంటే, నాకు బడ్జెట్లో ఇది బెస్ట్ అనిపించింది. నాకు ఓన్లీ హాట్ వాటర్ హీట్ చేసుకోవడానికే కాబట్టి నాకు బడ్జెట్లో ఇది బెస్ట్ అనిపించింది. అండ్ ఎక్కువ రివ్యూస్ కూడా మంచి రివ్యూస్ ఉన్నాయన్నమాట, కాబట్టి నేను ఇది తీసుకున్నాను. ఇది నేను 2 weeks నుంచి వాడుతున్నాను, అందుకే మీతో షేర్ చేద్దాము ఇది ఎలా ఉంది అనేది. దీని ఆపరేషన్ కూడా మీకు ఒకసారి చూపిద్దామనేసి ఈ వీడియో తీస్తున్నాను. అండ్ మనమైతే ఫస్ట్ ఇలా దీని లుక్ ఇలా ఉంటుందండి. కింద GreenChef అని ఉంటుంది, తర్వాత దాని పక్కనే LED ఇచ్చి ఉంటారనమాట. LED మనకు రిప్రజెంట్ చేస్తుంది కదా, ఆన్ అండ్ ఆఫ్ అని. అది మనకు LED రిప్రజెంటేషన్ ఉంటుంది. అండ్ దీని లుక్ అయితే మనకు ఇలా ఉందన్నమాట. లుక్ వైజ్ కెటిల్ ఎలా ఉంటుందో అలాగే ఉంది, ఏమంత స్పెషాలిటీ ఏం లేదు. బట్ మిగతా బ్రాండ్స్లో ఏదైతే మనకు ఉంటుందో అలాగే ఉంది.
ఇది 1.5 లీటర్స్ కెటిల్ అండి. దీని బ్యాక్ సైడ్ దీని లేబుల్ అండ్ పవర్ డీటెయిల్స్ ఇచ్చారు. ఇదైతే దీని బోర్డ్ వచ్చేసి వెరీ డిసప్పాయింటెడ్. చాలా చిన్నగా ఉంది వైర్. బట్ మనం యూజ్ చేసేది కిచెన్లోనే కాబట్టి మా బోర్డుకి అయితే దగ్గరలోనే ఉంది కాబట్టి నేను ఓకే అనమాట దీంతో. అండ్ వైర్ అయితే చాలా చిన్నగా ఉందండి. కొంచెం చూసి తీసుకునే వాళ్ళు తీసుకోండి. అండ్ స్విచ్, ఇదైతే స్విచ్, ఆన్ అండ్ ఆఫ్ స్విచ్. ఇది వాడుతున్నాను కాబట్టి లోపల వాటర్ ఉన్నాయి. ఇప్పుడు మీకు వాడి చూపిస్తాను ఎలా ఉంది అనేది. మీకు వాడి చూపిస్తాను. ఫస్ట్ అయితే నాకు మినిమం అంత వాటర్ వేసుకోవాలండి. మినిమం ఎంత వేసుకోవాలి, మ్యాక్సిమం ఎంత వేసుకోవాలి అనేసి అక్కడ మార్క్స్ ఇచ్చారు. మినిమం వాటర్, మ్యాక్సిమం వాటర్ వేసుకోవాలి. ఫస్ట్ అక్కడ స్విచ్ ఆన్ చేసి మెయిన్ స్విచ్, తర్వాత కెటిల్ స్విచ్ ఆన్ చేసుకోవాలి. ఫస్ట్ అయితే మెయిన్ స్విచ్ ఆన్ చేసుకొని తర్వాత కెటిల్ స్విచ్ ఆన్ చేస్తున్నాను. ఆన్ చేసిన 2 to 3 సెకండ్స్కి హిస్సింగ్ సౌండ్ స్టార్ట్ అవుతుంది. ఆ సౌండ్ అర్థం ఏంటంటే హీటింగ్ ఎలిమెంట్ హీట్ ఎక్కుతుందని అన్నమాట. ఆ సౌండ్ స్టార్ట్ అయిన తర్వాత నియర్లీ 8 to 10 సెకండ్స్ వరకు మీరు అలాగే ఉంచితే మీకు నార్మల్ వాటర్ హీట్ అవుతుంది. అంటే మనకు తాగగలిగినంత హీట్ అవుతుందన్నమాట వాటర్. నెక్స్ట్ ఇంకా మీకు ఎక్కువ కావాలనుకుంటే ఎక్కువ పెట్టుకోవచ్చు. జస్ట్ 8 to 10 సెకండ్స్ సరిపోతుందండి మనం తాగగలిగిన వేడికి. నాకైతే కెటిల్ పర్లేదు అనిపించిందండి. బికాజ్ నేను బడ్జెట్లో తీసుకున్నాను అండ్ నేను తీసుకున్నది పెద్ద బ్రాండ్ కూడా కాదు. నాకు ఓన్లీ వాటర్ హీట్ చేసుకోవడానికే కాబట్టి నేను ఈ బ్రాండ్లో తీసుకున్నాను. బాగానే ఉంది. ఓన్లీ కనెక్టర్ వైర్ లెంత్ తక్కువగా ఉందండి. అది మాకు తక్కువ లెంత్ ఉన్నా పర్లేదు అనుకున్న వాళ్ళు ఈ బ్రాండ్కి వెళ్ళిపోవచ్చు. ఇదే అండి ఈరోజు వీడియో. మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, కమెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు ఓకే స్నేహిత ఛానల్ని. థ్యాంక్ యూ ఫర్ వాచింగ్.